鏡頭轉轉來台灣，來看這个台中市的冬瓜種有44公頃。最近是種冬瓜的季節，偏偏拄著連幾若工落大雨，予農友將近五成的冬瓜栽來浸水，總害溜溜，損失慘重。因為這幾工的強降雨，造成塗跤的冬瓜栽全部攏爛去，無法度閣成長。農民講，頭一擺拄著五成以上的冬瓜栽全部爛去，損失真慘。這個狀況是第一次遇到啊，下一個禮拜多了啊，冬瓜就死了，損失快一半啊。市府農業局統計，這擺受損的面積已經有18公頃，佮南部地區都佔16公頃，超過受損兩成的標準。倘農委會啊順利公告哈，那一公頃退現金救助是41,000元哈。另外，我們農業局會再加碼補助3600元每一公頃哈。這波梅雨鋒面造成各地瓜仔類受損嚴重，嘛希望相關單位會使幫助農民渡過這擺難關。 Hello，大家好，我是品軒，想要跟我一起品味生活中的大小事嗎？一定要趕快打開華視的 YouTube 頻道，按讚訂閱，並且開啟小鈴鐺哦。